보이시죠? 지금 얘가 3달 정도 됐고요. 얘가 2달 이제 들어가요. 근데 지금 백봉오골개, 그러니까 얘네들이 낳은 알에서 부화된 거죠. 얘네들이 낳은 알에서 엄청 지금 두 녀석도 이제 알을 낳으려고 꼬대는데 지금 알 낳는 속도가 약간씩 빨라졌어요. 그래갖고 처음에는 소리를 아주 많이 내는데 그 다음에는 알을 지금 쉽게들 낳고 있어요. 그러니까 시간이 지나면 좀 쉽게 낳는 편이죠. 그리고 알을 보세요. 요 알에서 태어난 거예요. 보이시죠? 요 알에서 태어난 겁니다. 지금 요 녀석이 3개월 됐는데 제가 어렸을 때 60개에서 팔짝팔짝 뛰었어요. 팔짝팔짝 뛰었죠. 여기 세라마 2마리랑 또 백봉 1마리가 있죠. 귀엽죠? 또랑또랑해졌어요. 근데 혼자 태어났는데 육축기에서 팔짝팔짝. 지금 세라마 1마리가 육축기에서 팔짝팔짝 거려요. 혼자 놔두면. 그래서 수컷인 듯 해요. 지금 꽁지 보세요. 어떻게 하냐면 3개월이 됐잖아. 요 녀석이 이제 얘가 밤토리, 얘가 북극이에요. 1마리가. 근데 꽁지가 길어졌어요. 글쎄. 꽁지가 약간 길어졌다고. 꽁지 보이시죠? 수컷이에요. 수컷. 꽁지가 길어지면 얘 꽁지 보세요. 꽁지가 길죠? 수컷이에요. 수컷. 수컷이랍니다. 얘네가 짝짓기에서 낳은 녀석들이에요. 근데 꽁지가 길어지면 수컷이랍니다. 3개월 차 이제 나타나죠. 이 녀석 이제 이틀 2달 정도 된 거죠. 귀엽죠? 백봉오골개. 그러니까 집에서 태어난 녀석들, 집에서 알을 낳아서 다시 부화시킨 거죠. 부화기 위해서 얘네들도 제가 택배로 받아서 부화를 시켰던 녀석들이죠. 근데 이제 아무튼 큰 녀석도 이제 몇 마리 이제 나중에 분양을 보낼 수도 있겠지만 아무튼 아주 잘 놀고도 있답니다. 여기 보시면 이 모이를 이제 주잖아요. 그러면 엄청 잘 먹어요. 잘 먹죠? 밤토랄 여기 있다. 여기 있어. 근데 이제 쪼는 힘이 좀 강해요. 쪼는 힘이 좀 강해서 약간 따끔해요. 엄청 강해요. 쪼는 힘이. 그래서 모이통에 넣어줘야 될 정도입니다. 지금 보세요. 초란에서 태어나서 사이즈는 아주 작죠? 엄청 작아요. 이거 일로 와봐. 사이즈는 엄청 작아요. 제 손만 하죠. 제 손만 해요. 손만 한 겁니다. 근데 수컷이라 소리를 내요. 소리를 뭐라고 이렇게 꼬꼬꼬꼬 내기도 하고 소리도 내고 그래요. 근데 이제 쪼는 힘들이 강해지고 발톱도 강해져서 발톱을 잘라주실 때는 뒤로 살짝 병아리를 뒤집어요. 그래서 손톱깎이로 살짝 끝에만 많이 자르시면은 피가 날 우려가 있고요. 병아리를 잡아서 살짝 뒤집어서 손톱깎이로 아주 끝에만 좀 잘라주시면 핥히지 않아요. 그렇지 않으면 발톱이 날카로워서 상처가 난답니다. 아무튼 귀엽죠. 발톱에는 혈관하고 연결되어 있기 때문에 발톱은 아주 조심해서 끝에만 아주 조금 하얀 부분만 아주 끝에 0.1mm 정도 될까요? 그 정도만 조금 잘라주셔도 됩니다. 그러니까 닭을 잡으셔서 이렇게 뒤집어서 잘라주시는 겁니다. 아이고 귀여워라. 귀여워요. 초란에서 태어나서 아주 작아요. 병아리들이 아주 작습니다. 처음 낳은 알을 제가 2마리는 이제 넣었던 거죠. 아주 조그맣답니다. 아이고 귀여워라. 아이고 귀여워. 얘네들이 가끔 이렇게 부리로 쪼는데 서로 쪼아도 크게 다치는 것 같진 않더라고요. 병아리들은. 소리를 내죠. 수컷이에요. 수컷. 그러니까 혼자서 열심히 요 장은 아주 넓어요. 넓은데 제가 모이그루 물그루만 이렇게 주고 있거든요. 근데 병아리 사료, 퓨리나 이제 병아리 사료, 병아리가 아니라 닭사료를 주고 있어요. 닭사료를 주는데 입자가 좀 작아요. 그래서 얘네들이 먹을만 하더라고요, 나름. 그리고 여기는 이제 세레마죠. 세레마들도 아주 건강해요. 보시면 지금 이제 제가 스테망을 깔아주기 한 3일, 4일 남았을까요? 발 사이즈를 보고 넣으셔야 돼요. 세레마가 발이 조금 더 작아요. 그래서 넣어봐야 될 듯 하고요. 1마리가 조금 더 작아요. 그래서 얘네도 이제 택배로 받았거든요. 얘네 이제 혈이 틀리죠? 백봉이 토실토실 엄청 예쁘답니다. 그래서
3, 4일 후에는 이제 스텐망에 넣어줘야 될 것 같고요. 병아리들이 귀엽죠. 근데 얘네는 이제 새소리 비슷한 소리도 내고 이제 등에 털도 좀 자랐어요. 날개 깃털 조금 자랐어요. 암소인 듯해요. 얘가 팔짝팔짝 뜁니다. 결안 노린지하고 으깨서 흰자는 주시면 안 돼요. 그 입자가 약간 곱지 않아서 완전히 갈지 않으면 힘들어요. 그 다음에 여기 닭사료, 퓨리나 닭사료를 이렇게 갈아서 주면 아주 잘 먹는답니다. 건강하답니다. 그리고 여기는 또 세레마가 있죠. 세레마인데 세레마가 큰 거예요. 얘가 이제 큰 거죠. 아주 작아요. 세라는 아주 작답니다. 아주 작아요. 이제 알을 낳으려고 하는데 엄청 작죠? 엄청 작아요. 그래서 키우실만 해요. 그리고 아주 얌전해요. 나오면은 글쎄요. 얘는 응가도 잘 안 하고 엄청 귀엽답니다. 안녕 세라마. 안녕하세요. 제일 좋아하는 게 결안 노린자죠? 결안 노린자. 그쵸? 아이고 귀여워라. 아무튼 엄청 작아요. 280g입니다. 280g. 귀엽죠? 그러니까 집에서 키우시기에 딱 좋은 것 같아요. 제가 마사회 장터에 이제 분양도 하고 아시는 분들께 이제 한두 마리 이제 드릴 예정인데 병아리를 그래서 이제 계속 부화를 시키고 있어요. 이제 노나도 드리고 제가 암탉을 이제 한 5마리 이상 키울까 싶습니다. 왜냐하면 3마리가 한 2판을 낳아요. 암탉 3마리가 한 2판 정도 알을 한 달에 낳고 있어요. 그래서 상당히 알도 좋고 알도 이제 점점 커져서 괜찮거든요. 그래서 그리고 백방오골개 알이 맛있어요. 그리고 세레마 알도 상당히 맛있답니다. 세레마 알은 메추리알 2배 정도 되는데 정말 맛있어요. 그래서 세라마도 제가 키울 예정이에요. 그리고 아주 작아요. 그래서 제가 앵무새를 키웠었는데 앵무새보다 귀여워요. 알을 낳으니까. 아무튼 귀엽지 않습니까? 알도 엄청 노린자가 크고 맛있고. 그래서 세레마를 조금 더 제가 키울 예정입니다. 세라는 엄청 귀엽답니다. 백봉도 귀엽지만 세라도 귀여워요. 아무튼 또 찍어서 보여드리도록 하겠습니다. 안녕하세요 세라야. 안녕하세요. 뛰기도 엄청 잘 뛴답니다. 팔짝팔짝 엄청 잘 뛰어요. 예쁘죠? 세라가 지금 태어난 지 3개월 좀 넘어서 4개월이 채 안 돼서 알을 낳았어요. 귀엽죠? 근데 백봉은 안에서 키웠더니 한 4개월 만에 알을 낳더라고요. 4개월. 네, 감사합니다. 그리고 이틀 낳고 하루 쉬고 이런 식으로 나와요. 백봉들이. 그래서 한 달에 한 2판은 3마리가 지금 나오는 듯 해요. 2판. 그리고 얘는 지금 일주일에 한 5알 정도 낳고 있습니다. 일주일에 5알. 세라야. 오늘 또 알 낳으려고 팔짝팔짝. 네. 알 낳는 속도는 개월수가 좀 지나면은 8개월 좀 넘어, 지금 쟤네가 백봉이 8개월 됐거든요. 8개월 넘어 한 9개월, 10개월 되면 알이 커지면서 좀 빨리 나요. 쉽게 낳습니다. 그러니까 그닥 시끄럽지 않아요. 그리고 닭마다 소리가 틀려서 좀 듣기 편한 소리를 가진 닭을 키우시는 게 좋으실 듯 합니다. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 안녕하세요. 안녕하세요. 세라 안녕하세요. 카메라요.